SBI PO prelims paper and paper number 765. 66 thaga nunchi 100 varaku manaki indutlo ichinatvandi based on reasoning. One by one chuddam. 66th question thaga nunchi teyandi. First 66th one observe chesinatlayite manaki meaningful English words meed depend ayyachadu chudandi. How many meaningful English words can be made with the letter L, A, I, J using each letter only once in each word? So, these four letters to achieve meaningful English word, each and every letter one time is called. So, these four letters to achieve J, A, I, L only one word is called. Answer is second option. It is completely based on your language, nothing but to vocabulary. Okay, so in this logic, kaithe emi ledu me connect 20 language made on 20 grip made repend it is quadame. Okay, so the answer is second option. Next, 67th one shown. Question number 67. Each vowel in the word SUITED is represented by the next letter in the English alphabet, and each consonant is represented by the previous letter in the English alphabet, and then the letters so obtained are rearranged in the alphabetical order. Which of the following will be the fourth from the right end of the rearrangement? So, manaki ee ichinat pandi possibility ganaka observe chesthe vaadu ichinat pandi dantlo prati vowel ki next letter raayman ichchandi, prati consonant ki previous letter raayman ichchadu. Ala raasin tarvata kottaga vacheyatvanti letters evaithe unnayo vaatini alphabetical order lo raaste letters so obtained are rearranged in alphabetical order. Which of the following will be the fourth from the right end? Ending in each fourth letter enti and adugutunnadu. Actually, manaki we each net point possibility each and every letter ki previous and following letter raskunna tarvata ending nunchi raste saripothundi. So okay, mundala vaadu ichinatvanti word ganaka teesukunnatlayite S U I T E D indutlo vowels teesukunnatlayite each and every vowel ki next letter I man ichadu. U ante V teesukuntamandi. Next E ante I ante J, E ante F ostundi. Same plus each and every consonant ki vachevudiki replaced with the previous letter ani ichandi. S ante R ostundandi. T ante S ostundi. Next D ane etmundi letter teesukunnatlayite daniki vache etmundi letter ganaka observe chesthe C. ఇప్పుడు వీటిని ఆల్ఫాబెటికల్ ఇంక్రీజింగ్ ఆర్డర్ అన్నాడు. తర్వాత రైట్ నుంచి నాలుగో లెటర్ అని ఇచ్చాడు. మొత్తం మీద ఇక్కడ అబ్జర్వ్ చేస్తే ఉన్నటువంటివి సిక్స్ లెటర్స్ అండి. రైట్ నుంచి నాలుగో లెటర్ తీసుకోవాలంటే మనకి స్టార్టింగ్ నుంచి థర్డ్ లెటర్ అవుతుంది. సో స్టార్టింగ్ నుంచి థర్డ్ లెటర్ వరకు రాస్తే సరిపోతుందిగా. ఫస్ట్ లెటర్ సి, దాని తర్వాత ఎఫ్, దాని తర్వాత వచ్చేటువంటిది జే. ఇదే మనకి ఎండింగ్ నుంచి లాస్ట్ లెటర్ అవుతుంది. సో ఆన్సర్ ఈజ్ థర్డ్ ఆప్షన్ జే. నెక్స్ట్ 68th one. The position of the first and the fifth digit in the number are interchanged. Similarly, the position of second and sixth digit are interchanged and so on. Which of the following will be the second digit from the right and after rearrangement? Jartha zone. Manaki first and fifth digit interchange chesadu ani ichchadu. First and fifth digit ante manaki vaadu ichinatvandi dantlo first digit teesukunnatlayite 8 avutundandi. ఓకే ఫిఫ్త్ డిజిట్ తీసుకుంటే 5 అవుతుంది. ఈ రెండు ఇంటర్చేంజ్ అవుతున్నాయి. తర్వాత 1 అండ్ 9 3 అండ్ 2 4 అండ్ 7 ఇలా మనకి 1 అండ్ 5 2 అండ్ 6 3 అండ్ 7 4 అండ్ 8 ఎక్సెట్రాన్సన్ రీఅరేంజ్ చేసిన తర్వాత విచ్ ఆఫ్ ది ఫాలోయింగ్ విల్ ది సెకండ్ డిజిట్ ఫ్రమ్ ది రైట్ అండ్ ఎండింగ్ నుంచి సెకండ్ డిజిట్ అన్నాడు. ఎండింగ్ నుంచి సెకండ్ డిజిట్ యాక్చువల్గా 2 బదులు అక్కడ ఏమొస్తుంది మీకు అక్కడ 2 బదులు 3 తీసుకోవచ్చండి. సో ఆన్సర్ ఈజ్ 3 విచ్ ఈజ్ ఫోర్త్ ఆప్షన్. ఓకే జస్ట్ వెరిఫై చేసి తీసుకోవడమే. నెక్స్ట్ 69th వన్. ఇన్ ఏ రో ఆఫ్ 30 స్టూడెంట్స్ ఫేసింగ్ సౌత్ టీఈస్ ఫోర్త్ టు ది రైట్ ఆఫ్ కే, హూ ఈజ్ ఫిఫ్త్ ఫ్రమ్ ది రైట్ ఎండ్ ఆఫ్ ది లైన్ రైట్ ఎండ్ ఆఫ్ ది రో? వాట్ ఈజ్ పీస్ పొజిషన్ ఫ్రమ్ ది లెఫ్ట్ ఎండ్? యాక్చువల్గా మీరు అబ్జర్వ్ చేస్తే వాడు సౌత్ ఫేసింగ్ అన్నా మీరు నార్త్ తీసేసుకోవచ్చు, మనకి ఇబ్బంది ఏం కాదు. అయితే టీఈస్ ఫోర్త్ టు ది రైట్ ఆఫ్ కే, టీ అనేటువంటి పర్సన్ కేకి రైట్ సైడ్ ఫోర్త్ పొజిషన్ అని ఇచ్చాయండి. అట్ ది సేమ్ టైమ్ హూ ఈజ్ ఫిఫ్త్ ఫ్రమ్ ది రైట్ ఎండ్? హూ అంటే ఎవరు ఇక్కడ? కే. కే అనే పర్సన్, టీ అనేటువంటి పర్సన్ ఎండింగ్ నుంచి రైట్ ఎండ్ నుంచి ఫిఫ్త్ పొజిషన్ అని ఇచ్చాయండి. అయితే ఇక్కడ మీరు అబ్జర్వ్ చేస్తే ఈ టీ అనేవాడు కే అనేవాడు రైట్ ఎండ్ నుంచి
5 positions లోపలే ఉంటారు అయితే what is the position of p from the left hand అన్నది అసలు p గురించి ఎక్కడ చెప్పాలా మనకి సో మనమైతే డైరెక్ట్ గా ఏమి తీసుకోలేము సో ఆన్సర్ ఇస్ కాంట్ జనరల్ గా తీసేసుకోవచ్చు నెక్స్ట్ 70th క్వశ్చన్ కోడింగ్ డీకోడింగ్ ఇచ్చాడు జోన్ bf is written as hl and ei is written as ko in the same way mq is written as సో మీరు అబ్జర్వ్ చేస్తే b అయితే అక్కడ h ఉందండి f అయితే l ఉంది డిఫరెన్స్ ఇస్ +6 సేమ్ అదేవిధంగా ఈ అయితే కే +6 ఐ అయితే ఓ +6 సేమ్ తీసుకుంటే ఎం అంటే 13 +6 అంటే 19th లెటర్ ఎస్ క్యూ అంటే 17 +6 అంటే 23rd లెటర్ డబ్ల్యూ సో ఆన్సర్ ఈస్ ఎస్ డబ్ల్యూ జస్ట్ +6 డిఫరెన్స్ మీద డిపెండ్ అయ్యి ఇచ్చినటువంటిదండి సో ఓకే నెక్స్ట్ లాజికల్ స్టేట్మెంట్స్ అండ్ కన్క్లూజన్స్ ఇచ్చినట్టున్నాడు జోన్ ఆల్ ఫోన్స్ ఆర్ All phones are charts. Some charts are nets. Some nets are trails. All trails are books. Trails anni books ani ichchan. Idi vadi ichinatundi. Ika conclusions. First one. Some books are nets ani ichchadu. Books ki nets ki relation some okay ga. Some books are charts ani ichchadu. May or may not. Some tails are phones and each and may or may not. So answer is only one follows, which is first option. Okay. So answer is 172 chon. Some pencils are jars. All jars are bottles. Some bottles are bricks. Idi bottle, idi brick and next all bricks are stones. బ్రిక్స్ అన్ని స్టోన్స్ అని ఇచ్చాడు ఫస్ట్ వన్ సమ్ స్టోన్స్ ఆర్ జార్స్ అని ఇచ్చాడు మే ఆర్ మే నాట్ సమ్ బాటిల్స్ ఆర్ పెన్సిల్స్ అని ఇచ్చాడు మే ఆర్ మే నాట్ సమ్ సారీ సమ్ బాటిల్స్ ఆర్ పెన్సిల్స్ ఇది కరెక్టే బాటిల్స్ లో కొన్ని పెన్సిల్స్ అవుతాయి ఇది ఓకే సమ్ బ్రిక్స్ ఆర్ జార్స్ అని ఇచ్చాడు బ్రిక్స్ కి జార్స్ కి రిలేషన్ కన్ఫామ్ గా చెప్పలేంగా సో ఆన్సర్ ఈజ్ ఓన్లీ టూ ఫాలోస్ టూ అలోన్ ఇస్ సఫిషియంట్ 73 ఆల్ క్యాలెండర్స్ ఆర్ షాప్స్ ఆల్ షాప్స్ ఆర్ మార్కెట్స్ ఆల్ మార్కెట్స్ ఆర్ రైవర్స్ ఆల్ రైవర్స్ ఆర్ టెంపుల్స్ రైవర్స్ అన్ని టెంపుల్స్ అని ఇచ్చాయండి ఫస్ట్ వన్ సమ్ మార్కెట్స్ ఆర్ క్యాలెండర్స్ ఓకే నెక్స్ట్ సమ్ రైవర్స్ ఆర్ షాప్స్ ఓకే సమ్ టెంపుల్స్ ఆర్ మార్కెట్స్ ఆల్ ఫాలోసేగా వాడు ఇచ్చినటువంటివన్నీ ఆల్తోనే ఉన్నాయి ఇక్కడ అన్ని సమ్తో ఉన్నాయండి సో ఆన్సర్ ఈస్ All. 74th one. Some books are tables. Books lo konni tables ani ichchan. Next, no table is a mission. Table edi mission kaadu. Mission ki books ki relation cheppalem. All missions are tents. Missions anni tents ani ichchan. Some tents are walls. Tents lo konni walls ani ichchadu. First one. Some walls are books ani ichchadu. May or may not. సమ్ టెంట్స్ ఆర్ టేబుల్స్ అని ఇచ్చాయండి టెంట్స్ కి టేబుల్స్ కి రిలేషన్ కనుక అబ్జర్వ్ చేసినట్లయితే కన్ఫామ్ గా చెప్పలేము టెంట్ ఏది మిషన్ కాదని ఇచ్చాడు టేబుల్ కి టెంట్ కి రిలేషన్ తెలియదు నో బుక్ ఈజ్ ఏ వాల్ బుక్ కి వాల్ కి రిలేషన్ ఏంటనేది కన్ఫామ్ గా మనం చెప్పలేము అయితే ఫస్ట్ లాస్ట్ చూడండి సమ్ వాల్స్ ఆర్ బుక్స్ అని ఉంది నో బుక్ ఈజ్ ఏ వాల్ అని ఉంది సో మనకి 1 and 3 కనుక అబ్జర్వ్ చేస్తే కాంప్లిమెంటరీ పేర్ గా తీసుకోవచ్చండి సో సబ్జెక్ట్ టు ప్రెడికేట్ టు సేమ్ ఉంది సమ్ అండ్ నోతో ఉంది విడివిడిగా ఆన్సర్ అవ్వదు సో ఆన్సర్ ఈస్ 5th ఆప్షన్ నెక్స్ట్ 75 చూడండి సమ్ ప్లేట్స్ ఆర్ కప్స్ ప్లేట్స్ లో కొన్ని కప్స్ అని ఇచ్చాయండి నెక్స్ట్ సమ్ కప్స్ ఆర్ నట్స్ కప్స్ లో కొన్ని నట్స్ ఆల్ నట్స్ ఆర్ డోర్స్ నెక్స్ట్ ఆల్ డోర్స్ ఆర్ విండోస్ డోర్స్ అన్ని విండోస్ అని ఇచ్చాయండి ఫస్ట్ వన్ సమ్ డోర్స్ ఆర్ ప్లేట్స్ అన్నాయండి మే ఆర్ మే నాట్ సమ్ విండోస్ ఆర్ కప్స్ ఓకే సమ్ విండోస్ ఆర్ నట్స్ ఓకేగా ఇది కూడా నట్స్ అన్ని విండోస్ అయితే విండోస్లో కొన్ని నట్స్ అవుతాయండి సో ఆన్సర్ ఈజ్ మనకి డోర్స్కి ప్లేట్స్కి రిలేషన్ చెప్పలేం కానీ రిమైనింగ్ రెండు చెప్పచ్చండి సో ఆన్సర్ ఈజ్ 2 and 3 ఫాలోస్ నెక్స్ట్ 76 దగ్గర నుంచి చూడండి ఫోర్ ఆఫ్ ది ఫాలోయింగ్ 5 ఆర్ అలైక్ ఇన్ ఏ సర్టన్ వే స్పెల్లింగ్ తప్పబడిందండి అలైక్ ఇన్ ఏ సర్టన్ వే బేస్డ్ ఆన్ దేర్ పొజిషన్స్ ఇన్ ది అబో అరేంజ్మెంట్ అండ్ సో ఫ్రమ్ ఏ గ్రూప్
which is the one that does not belongs to that group. According to option gana kabdare este, four options ichadu. In aligitlo, aiditlo, naal okate pattern tone, okate different gown, the dento manu identify jalsun to then. First one found. H49. HE49 gana kabdare este, what each net point pattern lo, H key, 4 key, 9 key, 1 net 20, relation NT and 8 point the first check jalsun to then. Okay, H key 4 key 9 key relation gana kabdare este, according to given possibility. H key left side second position lo 4 undi, 9 ane the right side na third position lo undi. Rondo di A, V, U. So A and 8 point letter key left side na second position ka V and 8 point the right side na second position lo V undan. Indaka H key 4 aithe left side is right side undan. Next U and 8 point this kunate the left side third position lo undi. Quite opposite lo undi. Third option, J3 at the rate of an itched zone. J3, left side, second position. Next, at the rate of and right side. We observe this 1 and 3 okate pattern low on each order. So, answer is second option. Remaining announced from monkey. Okay. Next, 77th one. Which of the following is the 12th to the left of 20th from the left end of the above arrangement? Both are left gabati subtraction. Okati 20th inkotemo 12th and 20th lo nunchi 12th teeseste enta avutundi 8. So starting nunchi manam 8th position theesukovalsi untundi. Starting nunchi 8th position theesukunnatlayite answer em theesukochu 4, which is first option. Both are left or both are right unte subtraction. Left and right unte ledha right and left unna addition. Idi manaku normal ga telisindi. So rendu left lone subtract chesadu left hand nunchi theesukunnamani. How many such symbols are there in the given arrangement? Jartha zone. How many such symbols are there in the given arrangement? Each of which is immediately preceded by a consonant and immediately followed by a number. Jartha zone. Consonant to symbol or number. So, just ila vadichin logic raskuni. Same pattern follow to vadichinat kundi dantlo yennunna yene check cheskuni altame. Consonant to symbol or number ravalandi. So, what is the possibility lo ganaka observe consonant to symbol number one at point sets in no verify cheskunu velatame inka deeniki logic aithe em ledhu. Okay, next 79th one. If all the symbols are dropped from the above arrangement, which of the following will be the 15th from the right end? What is the symbols mottam teesesi, which of the following will be the 15th from the right end? Ending in inchi meer symbols theses count chain. Symbols theses the oche 15th position edaithe athi theses kodam. Okay, idi koda counting antakane em ledhu. 80th one. How many such numbers are there in the given arrangement, each of which is immediately followed by a letter but not immediately preceded by a letter? Jartha zone. Number ki tarvata letter undali. But number ki munda letter undakodadu ante, letter undakodadu ante number anna undachu ledha symbol anna undachu. Symbol number letter ledha number number letter. Vadi ichina dantlo enni unte anni count chesi teesukodam. So ee logic enti anedi meeru ila pakkana raasukunte counting anedi automatic ga teesesukovachu. Okay, next. Next one shown. Selection criteria may depend on each nut zone. Study the following information carefully and answer the questions given below. Following are the conditions for selecting manager systems in an organization. Edo organizations low system summon internet point, systems summon internet point, manager kavali and 8 point doka requirement each and our requirement kavali internet point conditions ain't. First one. Be a graduate engineering in IT or computer science or electronics with at least 65% marks. That graduation undali, imuditlo edo oka discipline ayundali, at the same time percentage 65 ayundalandi. Be at least 35 years and not more than 40 years old as on 1/5/2010. Aa ichinatvanti date ki 35 kanna ekkuva 40 kanna takkuva undali. Have post qualification work experience of at least 5 years in IT department of an organization. So same stream IT department lo 5 years experience anetvanti confirm ga undundali. Have selected at least 40 per secured sorry have
secured at least 40% marks in the selection exam. Vaadu pettinatvanti exam lo 40% compulsory. Have secured at least 50% marks in the personal interview. So vaadu pettinatvanti interview lo confirm ga 50% vachali. In the case of candidate who satisfying all the conditions except ante pain ichinatvanti 5 conditions ki rendu exemptions ani ichand exemption ganaki enti aneetvanti adduresthe first exemption 1 ante enti manaki vaadu ichinatvanti graduation lo 65% undali okka vela 65% lekapothe ante 65% kana takku und anukunnam ankonde but is a post graduation engineering degree holder in computer science with at least 60% marks, the case is referred to the GM of IT. Oka vela vadiki graduation engineering lo graduation lo ganaka 65% lekunda antakanna takku unte vadiki ganaka post graduation same engineering stream lo chesi dantlo unnatundi percentage 60% aithe vanni GM of IT ki refer cheyamani ichand. Second one, fifth ఏంటి మనకి పర్సనల్ ఇంటర్వ్యూలో 50% ఉండాలి ఒకవేళ అంతకన్నా తక్కువ గనుక ఉన్నట్లయితే బట్ హ్యాస్ సెక్యూర్డ్ అట్లీస్ట్ 60% మార్క్స్ ఇన్ ది సెలక్షన్ ఎగ్జామ్ ది కేస్ ఈజ్ రిఫర్ టు ది విపి ఆఫ్ ఐటీ ఇన్ ఈచ్ క్వశ్చన్ ఇన్ విపి ఆఫ్ ఐటీ అని ఇచ్చాడు అంతే అక్కడతో పులి స్టాప్ ఒకవేళ వాడికి పర్సనల్ ఇంటర్వ్యూలో 50% గనక లేకపోతే అగైన్ 60% మార్క్స్ ఇన్ సెలక్షన్ ఎగ్జామ్ యాక్చువల్గా సెలక్షన్ ఎగ్జామ్లో మనకి 40% ఉండాలి వీడికి 50% కన్నా తక్కువ పర్సనల్ ఇంటర్వ్యూలో వచ్చి 60 or more than 60 కనుక వాడు పెట్టినటువంటి సెలక్షన్ ఎగ్జామ్లో కనుక ఉన్నట్లయితే వాళ్ళకి రెఫరెన్స్ వచ్చేప్పటికి వైస్ ప్రెసిడెంట్ విపి ఈజ్ నథింగ్ బట్ ఐటీకి రిఫర్ చేయమని ఇచ్చాడు ఇందాకేమో ఫస్ట్ దాంట్లో జనరల్ మేనేజర్కి రిఫర్ చేయమని ఇచ్చాడు ఇందుట్లోనేమో వైస్ ప్రెసిడెంట్ రిఫర్ చేయమని ఇచ్చాడు ఇక కింద ఇచ్చింది ఇన్ ఈచ్ క్వశ్చన్ బిలో ఆర్ గివెన్ డీటెయిల్స్ ఆఫ్ వన్ క్యాండిడేట్ యు హ్యావ్ టు టేక్ వన్ ఆఫ్ ది ఫాలోయింగ్ కోర్స్ ఆఫ్ యాక్షన్ బేస్డ్ ఆన్ ది ఇన్ఫర్మేషన్ ప్రొవైడెడ్ అండ్ ది కండిషన్స్ అండ్ సబ్ కండిషన్స్ గివెన్ అబో అండ్ మేక్ ది నెంబర్ ఆఫ్ మేక్ ది నెంబర్ ఆఫ్ దట్ కోర్స్ ఆఫ్ యాక్షన్స్ as your answer is not assuming anything other than the information provided in each question all these cases are given to you as on 1/5/2010 vaadu ichinatvanti date of birth idi manaki same ani cheptunnadandi ante vaadu ichinatvanti conditions nu maatrame manam teeskuntam gaani swantaga manam emi oohinchi teeskodaniki veelledu ani ichadu again kind ichinatvanti questions ante okokka candidate ku sambandhinchinatvanti criteria edo ichuntadandi okay aa criteria tho padu akkad ichinatvanti questions kinda meer observe chesthe information provided data and acquired aithe first option case is referred to the vice president aithe second option gm general manager aithe third option selection aithe fourth option not selected aithe fifth option ila manaki వాడేవో ఆప్షన్స్ అని ఇచ్చాడు ఇక దానికి రిలేటెడ్గా వాడు ఇచ్చినటువంటి క్వశ్చన్స్ వన్ బై వన్ చూద్దాం ఓకే ఫస్ట్ క్వశ్చన్ చూడండి మొత్తం ఇన్ఫర్మేషన్ మొత్తం మీకు ఇప్పుడు స్క్రీన్ మీద విజిబిలిటీ ఉంది జాగ్రత్తగా వన్ బై వన్ వాడు ఇచ్చినటువంటి ఇన్ఫర్మేషన్ ప్రకారం ఏ కండిషన్ మీద డిపెండ్ అయి తీసుకోవచ్చు అనేది చూద్దాం సమీర్ ఫారూక్ హ్యాస్ బీన్ వర్కింగ్ ఇన్ ది ఐటీ డిపార్ట్మెంట్ ఆఫ్ అన్ ఆర్గనైజేషన్ ఫర్ ది ఫాస్ట్ 7 ఇయర్స్ ఓకే 7 ఇయర్స్ మనకి వాడికి వర్క్ ఎక్స్పీరియన్స్ ఉందండి అంటే వన్ బై అవర్ మీరు చదివేటప్పుడే ఓకే అయితే ఆ కండిషన్ తీసుకుంటాం లేదంటే అంతటితో వదిలేయటం ఓకే సో వీడికి 7 ఇయర్స్ వర్క్ ఎక్స్పీరియన్స్ ఓకే నెక్స్ట్ వన్ చూడండి ఫర్దర్గా ఇచ్చినటువంటిది నెక్స్ట్ పోస్ట్ ఎక్స్పీరియన్స్ 7 ఇయర్స్ ఆఫ్టర్ కంప్లీటింగ్ హిస్ గ్రాడ్యుయేషన్ ఇంజనీరింగ్ డిగ్రీ విత్ 60% మార్క్స్ అని ఇచ్చాడు ఓకే నెక్స్ట్ ఇక్కడ 62% మార్క్స్ గ్రాడ్యుయేషన్ ఇన్ ఇంజనీర్ అని చెప్పాడు కానీ ఏ స్ట్రీమ్ అనేది కన్ఫామ్గా చెప్పాలా మనకి ఓకే పోనీ కంటిన్యూ చేద్దాం హా సెక్యూర్డ్ 40% మార్క్స్ ఇన్ సెలక్షన్ ఎగ్జామ్ మనకి సెలక్షన్ ఎగ్జామ్లో 40% ఉండాలి ఓకే 50% మార్క్స్ ఇన్ ది పర్సనల్ ఇంటర్వ్యూ ఇది కూడా ఓకే డేట్ ఆఫ్ బర్త్ వచ్చేప్పటికి 74 అని చెప్పాడు 74 అంటే మనకి ఒక 26 ఈ ఒక తర్వాత వచ్చినటువంటిది 2010 కాబట్టి అదొక 10 అరౌండ్ 36 మనకి ఛాన్స్ ఉంది 35+ ఇది కూడా ఓకే అయితే వాడు ఇచ్చినటువంటి పాసిబిలిటీలో కనుక అబ్జర్వ్ చేస్తే వర్క్ ఎక్స్పీరియన్స్ ఓకే కానీ అంతకన్నా ముందలే ఇంజనీరింగ్లో 62% అని ఇచ్చాడు యాక్చువల్గా మనకి 62% అన్నాడు బట్ స్ట్రీమ్ ఏంటో చెప్పాల దానికన్నా ముందర మనకి ఇంజనీరింగ్ పాసిబిలిటీలో ఉండాల్సినటువంటి పర్సంటేజ్ 65% అండి పోనీ స్ట్రీమ్ చెప్పలేదు
అనుకుంటే పర్సంటేజ్ కనుక అబ్జర్వ్ చేస్తే 62నే ఉంది. సో మనం తీసుకోవడానికి క్యాండిడేట్ సెలెక్ట్ చేయడానికి అవకాశం లేదు. సో ఆన్సర్ ఈజ్ క్యాండిడేట్ ఈజ్ నాట్ సెలెక్టెడ్ విచ్ ఈస్ ఫిఫ్త్ ఆప్షన్. ఓకే నెక్స్ట్ 82 చూడండి. 82nd వన్ కనుక తీసుకున్నట్లయితే వన్ ప్రస్తా వాజ్ బోర్న్ ఆన్ 24th January 1974 అని ఇచ్చాడు. ఓకే సో 24th January 1974 అంటే ఓకే 35+ ఉండే అవకాశం ఉంది. ఓకే నెక్స్ట్ షీ హ్యాస్ బీన్ వర్కింగ్ ఇన్ ది ఐటీ డిపార్ట్మెంట్ ఆఫ్ ఎన్ ఆర్గనైజేషన్ ఫర్ ద పాస్ట్ 5 ఇయర్స్. ఓకే ఆఫ్టర్ కంప్లీటింగ్ హిస్ గ్రాడ్యుయేషన్ ఇంజనీరింగ్ డిగ్రీ ఇన్ కంప్యూటర్ సైన్స్ విత్ 70% మార్క్స్ అని ఇచ్చాడు. ఇది కూడా ఓకే. కంప్యూటర్ సైన్స్ పర్సంటేజ్ కూడా 70% ఉంది. షీ హాజ్ సెక్యూర్డ్ 50% మార్క్స్ ఇన్ ది సెలక్షన్ ఎగ్జామ్. ఓకే 40% మార్క్స్ ఇన్ ది పర్సనల్ ఇంటర్వ్యూ. ఇచ్చోండి 40% పర్సనల్ ఇంటర్వ్యూ పనికిరాదుగా, మనకి 50% పర్సనల్ ఇంటర్వ్యూలో ఉండాలి. కానీ దానికి ఎగ్జామ్షన్ ఉంది, కానీ ఎగ్జామ్షన్ గురించి ఏం చెప్పాలా. సో ఆన్సర్ ఈస్ అగైన్ నాట్ సెలెక్టెడ్ విచ్ ఈస్ ఫిఫ్త్ ఆప్షన్. నెక్స్ట్ 83rd క్వశ్చన్ చూడండి. అవినాష్ ఘోష్ వాజ్ బోర్న్ ఆన్ 5th June 1972 అని ఇచ్చాడు. ఓకే ఇది కూడా 35+ ఓకే. హీ హాస్ బీన్ వర్క్ ఎక్స్పీరియన్స్ ఆఫ్ ఐటీ డిపార్ట్మెంట్ అండ్ ఆఫ్ ఆర్గనైజేషన్ ఫర్ ది ఫాస్ట్ 7 ఇయర్స్ ఆఫ్టర్ కంప్లీటింగ్ హిజ్ బిఈ ఇన్ ఎలక్ట్రానిక్స్ విత్ 68% మార్క్స్ అని ఇచ్చాడు. ఇది కూడా ఓకేగా, వర్క్ ఎక్స్పీరియన్స్ ఓకే, నెక్స్ట్ వాడి యొక్క క్వాలిఫికేషన్ కూడా ఓకేనండి. హ్యాస్ సెక్యూర్డ్ 45% మార్క్స్ నేను సెలక్షన్ ఎగ్జామ్. జాగ్రత్త చూడండి, సెలక్షన్ ఎగ్జామ్ లో 45% అన్నాడు, అంటే +5 ఉన్నాయి మనకి. ఇది కూడా ఓకే. నెక్స్ట్ ఫర్దర్గా ఇచ్చినటువంటిది, నెక్స్ట్ పర్సనల్ ఇంటర్వ్యూ వచ్చేటప్పటికి 55 అన్నాడు. ఇది కూడా ఓకేగా, అన్ని సరిపోతున్నాయి చూడండి. సో ఆన్సర్ ఈస్ క్యాండిడేట్ ఈజ్ సెలెక్టెడ్ విచ్ ఈజ్ 4th ఆప్షన్. 84 నిఖిల్ టోపా వాజ్ బోర్న్ ఆన్ 11th August 1972. ఓకే 35+ హ్యాస్ బీన్ వర్కింగ్ ఇన్ ది ఐటీ డిపార్ట్మెంట్ ఆఫ్ అన్ ఆర్గనైజేషన్ ఫర్ ది ఫాస్ట్ 5 ఇయర్స్. ఓకే లాస్ట్ 5 ఇయర్స్ నుంచి వర్క్ చేస్తున్నాడు. ఇది కూడా ఓకే. నెక్స్ట్ కంప్లీషన్ ఆఫ్ హిస్ గ్రాడ్యుయేషన్ ఇంజనీరింగ్ డిగ్రీ ఇన్ ఐటీ విత్ 68% మార్క్స్. ఓకే సెక్యూర్డ్ 50% మార్క్స్ ఇన్ బోత్ సెలక్షన్ ఎగ్జామ్ అండ్ పర్సనల్ ఇంటర్వ్యూ, రెండు ఓకేగా. సో ఆన్సర్ ఈస్ సెలెక్టెడ్. 85 చూడండి. సుధీర్ కుమార్ వాజ్ బోర్న్ 18th November 1973 అని ఇచ్చాడు. ఇది కూడా మనకి 35+ హ్యాస్ బీన్ వర్కింగ్ ఫర్ ది ఫాస్ట్ 7 ఇయర్స్ ఇన్ అన్ ఆర్గనైజేషన్ ఆఫ్టర్ కంప్లీటింగ్ హిజ్ గ్రాడ్యుయేషన్ ఇంజనీరింగ్ డిగ్రీ విత్ 68% మార్క్స్. జాగ్రత్త చూడండి, 7 ఇయర్స్, సారీ వర్క్ ఎక్స్పీరియన్స్ వచ్చేప్పటికి ఎంత అని చెప్పాడు, 7 ఇయర్స్ ఆ ఇన్ అన్ ఆర్గనైజేషన్ అని చెప్పాడు. ఏ డిపార్ట్మెంట్ చెప్పాడు మనకి, డిపార్ట్మెంట్ అనేది క్లారిటీ లేదు. ఓకే సో ఇంజనీరింగ్ డిగ్రీ అని ఇచ్చాడు, అక్కడ కూడా ఇంజనీరింగ్ డిగ్రీలో కూడా స్ట్రీమ్ ఏంటనేది కూడా క్లారిటీ లేదు మనకి. సో ఇక్కడ మనకి వాడు ఇచ్చిన దాంట్లో కన్ఫామ్గా క్లారిఫై చేయలేదు కాబట్టి ఇంకా రిమైనింగ్ చదవటం అనవసరం. సో ఆన్సర్ ఈజ్ డేటా ఇన్యాక్యురేటెడ్గా తీసుకోవచ్చు అండి, ఇన్ఫర్మేషన్ ఇచ్చినటువంటిది క్లారిటీ లేదు. సో ఆన్సర్ ఈజ్ ఫస్ట్ ఆప్షన్. 85 ఆన్సర్ ఈజ్ 1. ఇవి వాడు ఇచ్చినటువంటి క్వశ్చన్స్. ఇలా మనకి సెలక్షన్ క్రైటీరియా అనేటువంటిది వాడు ఇచ్చినటువంటి కండిషన్స్ జాగ్రత్తగా చదువుకుని వీటిని గుర్తుపెట్టుకుని జాగ్రత్తగా తీసుకోవాల్సి ఉంటుంది. ఓకే నెక్స్ట్ 86th ఆన్వర్డ్స్ డేటా ఇచ్చాడు చూడండి. స్టడీ ది ఫాలోయింగ్ ఇన్ఫర్మేషన్ అండ్ ఆన్సర్ ది గివెన్ క్వశ్చన్స్. 6 ప్లేస్ ఆర్ టు బి ఆర్గనైజ్డ్ ఫ్రమ్ మండే టు సండే, 1 ప్లే ఈచ్ డే విత్ 1 డే వెన్ దేర్ ఈజ్ ఏ నో ప్లే. నో ప్లే డే ఈజ్ నాట్ ఆర్ మండే ఆర్ సండే. అంటే 6 ప్లేస్ ఇచ్చాడు బట్ 1 వీక్ స్పాన్ ఇచ్చాడు, ఒకరోజు హాలిడే నథింగ్ బట్ నో ప్లే అని ఇచ్చాడు. అది మండే కాదు, అట్ ది సేమ్ టైం ఏం కాదని చెప్తున్నాడు, మండే కానీ నో ప్లే డే ఈజ్ నాట్ మండే ఆర్ సండే అని ఇచ్చాడు. ఓకే ఫస్ట్ కాలంలో ముందల డేస్ తీసేసుకుంటున్నానండి, మండే, ట్యూస్డే, వెన్స్డే, థర్స్డే, ఫ్రైడే, సాటర్డే అండ్ సండే. ఓకే నెక్స్ట్ ది ప్లేస్ ఆర్ హెల్డ్ ఇన్ ఏ సెట్ ఆఫ్ 3 ప్లేస్ ఈచ్ ఇన్ సచ్ ఏ వే దట్ 3 ప్లేస్ ఆర్ హెల్డ్ వితౌట్ ఎనీ బ్రేక్, దట్ ఈస్ 3 ప్లేస్ ఆర్ హెల్డ్ ఇన్ సచ్ ఏ వే దట్ దెర్ ఈజ్ నో ప్లే డే బిట్వీన్ దెమ్ బట్ ఇమీడియట్లీ బిఫోర్
this select set or immediately after this set no play ante manaki vadichinda antlo no place manaki 3 consecutive ga vache 20 days ku mundalanna undali tarvata anna undalani ichchandi ante manaki vadichinda an prakaram 3 consecutive possibilities raavali kabatti first 3 consecutive ga undali last 3 consecutive ga undi place are held set of 3 place each in such a way that 3 place are held without any break ani ichchandi okay so okay place z was held 26th and play x was 31st of the same month ani ichadu 31st anadante ink antakanna last day vache avakasham ledhu kabatti 31 iskuntunnanu danikanna mundala 30 29 28 27 26 25 okay 25 to 31 teeseskuntunnanu z anetundi 26th undani ichadu z anetundi play నెక్స్ట్ x అనేటువంటి ప్లే వచ్చేప్పటికి 31st ఉందని ఇచ్చాడు ప్లే b వాజ్ నాట్ హెల్డ్ ఇమీడియట్లీ ఆఫ్టర్ a అని ఇచ్చాడు బట్ విచ్ వాజ్ ఆఫ్టర్ a నాట్ నెసర్లీ ఇమీడియట్లీ b అనేటువంటిది a కి తర్వాతే ఉండాలి కానీ ఇమీడియట్లీ ఉండకూడదు అన్నాడండి నెక్స్ట్ ఫర్దర్ గా ఇచ్చింది ప్లే m వాజ్ హెల్డ్ ఇమీడియట్లీ బిఫోర్ q m అనేటువంటిది కనుక అబ్జర్వ్ చేస్తే q కి ఇమీడియట్లీ బిఫోర్ ఉండాలి అని చెప్తున్నాడు ఆల్ ది 6 ప్లేస్ వర్ హెల్డ్ ఇన్ ది సేమ్ మంత్ ఓకే మనకి 3 కాన్సిక్యూటివ్ పాజిబిలిటీస్ రావాలి కాబట్టి ఇక్కడ m ఇక్కడ q తీసుకోండి a కి తర్వాత z ఉండాలని ఇచ్చాడు అంతేనా ప్లే b వాస్ హెల్డ్ ఇమీడియట్లీ సారీ నాట్ ఇమీడియట్లీ ఆఫ్టర్ a అని ఇచ్చాడు సో a ఇక్కడ b ఇక్కడ తీసుకున్నారు అనుకోండి సో ఇది నో ప్లే డే గా తీసుకోవచ్చు సో మీకు ఎక్కడ తీసుకున్న ప్లేస్ అనేటువంటి కాన్సిక్యూటివ్ గా ఉన్నాయండి 3 పాజిబిలిటీస్ ఇక దానికి రిలేటెడ్ గా వాడి ఇచ్చినటువంటి క్వశ్చన్స్ ఓకే నెక్స్ట్ 91 91 దగ్గర నుంచి చూడండి లాస్ట్ 5 క్వశ్చన్స్ 91 ఆన్వర్డ్స్ ఇచ్చినటువంటివి చూడండి నెక్స్ట్ 5 క్వశ్చన్స్ స్టడీ ది ఫాలోయింగ్ ఇన్ఫర్మేషన్ టు ఆన్సర్ ది గివెన్ క్వశ్చన్స్ ఇన్ ఎ ఫ్యామిలీ ఆఫ్ 6 పర్సన్స్ దేర్ ఆర్ 2 కపుల్స్ ఇచ్చినటువంటి ఫ్యామిలీలో మొత్తం మీద 6 పర్సన్స్ ఉన్నారు 2 కపుల్స్ ఉన్నారని ఇచ్చాడు ది లాయర్ ఇస్ ది హెడ్ ఆఫ్ ది ఫ్యామిలీ అండ్ హ్యాస్ ఓన్లీ 2 సన్స్ సో మనకి హెడ్ ఆఫ్ ది ఫ్యామిలీ వచ్చేటప్పటికి లాయర్ అని ఇచ్చాడు వీడికి ఇద్దరు సన్స్ ఉన్నారు ఈ లాయర్కి ఇద్దరు సన్స్ అని ఇచ్చాడు ఈ లాయర్కి ఇద్దరు సన్స్ ఓకే ఓన్లీ 2 సన్స్ అని ఇచ్చాడు ముఖేష్ అండ్ రాకేష్ సో ముఖేష్ అనేటువంటి పర్సన్ రాకేష్ అనేటువంటి పర్సన్ సారీ ముఖేష్ అండ్ రాకేష్ ముఖేష్ రాకేష్ ఓకే ముఖేష్ అండ్ రాకేష్ మిస్టర్స్ Reena and her mother-in-law both are lawyers. So, okay, Reena ane 8 person, vaala yekka mother-in-law iddaru lawyers ani ichadu. Mother-in-law ikkada teesukuntunnanandi. Reena villiddarlo evaro oka person ki wifi undali. Evaru anedi confirm ga teliyadu. Again villiddaru teachers ani cheppadu ga. Villiddaru teachers andi. Okay, next Mukesh wife is a doctor. Mukesh యొక్క wife ఎవరో తెలియదు కానీ ఆ పర్సన్ యొక్క ప్రొఫెషన్ డాక్టర్ అని ఇచ్చాడు. అంటే రీనా ఇక్కడ ముఖేష్ యొక్క వైఫ్ అయ్యే అవకాశం లేదుగా. సో రాకేష్ యొక్క వైఫ్ రీనాగా తీసుకుంటున్నాను. ఈ పర్సన్ లాయర్ అండి. ఓకే ముఖేష్ వైఫ్ ఇస్ ఎ డాక్టర్ అండ్ దే హ్యావ్ ఎ సన్ అజయ్. వీళ్ళ యొక్క సన్ వచ్చేటప్పటికి అజయ్ అని ఇచ్చాడు. ఓకే అజయ్ అన్నాడు. ఇక దానికి రిలేటెడ్ గా వాడు ఇచ్చిన క్వశ్చన్ ఫ్యామిలీలో మొత్తం 6 మెంబర్స్ ఉన్నారు 2 కపుల్స్ వచ్చారు సో కాకపోతే అజయ్ యొక్క ప్రొఫెషన్ ఏంటి అనేది మనకు కన్ఫామ్ గా ఏమీ చెప్పలేదు లాయర్ ఎవరు అనేది కన్ఫామ్ గా క్లారిటీ లేదు ముఖేష్ యొక్క వైఫ్ డాక్టర్ అని చెప్పాడు కానీ ఆ పర్సన్ ఎవరో తెలియదు ఇక ఫర్దర్ గా ఏమనిస్తే తీసుకోవడం దాని మీద డిపెండ్ అయి వాడు ఇచ్చినటువంటి క్వశ్చన్స్ నెక్స్ట్ లాస్ట్ 5 చూడండి 96th ఆన్వర్డ్స్ మనకి అజంప్షన్స్ మీద డిపెండ్ అయి ఇచ్చాడు అజంప్షన్ ఈజ్ నథింగ్ బట్ ఆదర్స్ వ్యూ అండ్ ఓకే సో మనకి ఆదర్ పాయింట్ ఆఫ్ వ్యూలో ఆదర్ ఏమి ఎజ్యూమ్ చేసి ఇచ్చాడు అనేటువంటిది మనం వెరిఫై చేసి తీసుకోవాల్సి ఉంటుంది ఇన్ ఈచ్ క్వశ్చన్ బిలో ఈజ్ గివెన్ ఎ స్టేట్మెంట్ ఫాలోడ్ బై 2 అజంప్షన్స్ నెంబర్ 1 అండ్ 2 అండ్ అజంప్షన్ ఈజ్ సంథింగ్ సపోర్టెడ్ ఆర్ టేకన్ ఫర్ గ్రాంటెడ్ యూ హ్యావ్ టు కన్సిడర్ ది స్టేట్మెంట్ అండ్ ఫాలో ది అజంప్షన్ అండ్ డిసైడ్ విచ్ ఆఫ్ ది అజంప్షన్ ఈజ్ ఇంప్లిసిట్ ఇన్ ది స్టేట్మెంట్ ఫస్ట్ వన్ చూడండి ప్లీజ్ సెండ్ ది అఫీషియల్ లెటర్ రేదర్ దాన్ ది సెమీ అఫీషియల్ ఆన్ దిస్ సబ్జెక్ట్ దిస్ టైమ్ సో జనరల్గా అబ్జర్వ్ చేస్తే ఒకే సబ్జెక్ట్ మీద మనం రకరకాల లెటర్స్ రాయించండి ఓకే సో వాడు ఇచ్చినటువంటి ఇన్ఫర్మేషన్ మీద డిపెండ్ అయి తీసుకోవాల్సి ఉంటుంది ఓకే ది ఫార్మాట్ అండ్
emphasis of different type of letters is different. Okay, ante manaki top bottom different ga raaskuntam person batti manam raaseyatundi higher official ah friend ah colleague ah ila manaki head and bottom maaripothu untundi. Okay, we can send different type of letters on the same subject, which is also correct. Okay, okay, subject meda manam different persons ki oka letter ni prime minister of india ki pompichachu, next at the same time governor ki pompichachu, chief minister ki pompichachu, alantappudu andutlo content maaradu but head and bottom maaripothu untundi, head and tail, nothing but. So answer is both 1 and 2 follows. Both 1 and 2 ante fifth option iskochandi. Okay, next 97, please check the availability of two tickets from Delhi to Lucknow. Yartha zone naaku rendu ticket lu kavali Delhi to Lucknow, check cheyamani ichanu. Ippudu check cheyamannanu ante confirm ga nenu elle etvanti place telisthene ga nenu railway station ki elli rendu ticket lu kavali ani antante by train ayi undali, mode of travel. Airport ki elli adite mode of travel airport ala ala kaakunda oka travels unnatundi persons unnadu anukondi vaadi daggariki rendu ticket lu kavalani adugutama. ఆ ట్రావెల్స్ ఉన్నటి దగ్గరికి వెళ్తే ట్రావెల్స్ ఉన్న దగ్గరికి వెళ్ళి అడుగుతాం మనం, మోడ్ ఆఫ్ ట్రావెల్ చెబుతాం. చెప్పలేదు అంటే కన్ఫామ్ గా వాడు వెళ్ళినటువంటి ప్లేస్ లో ఉన్నటువంటి చెక్ చేసేటువంటి పర్సన్ కి వీడి యొక్క మోడ్ ఆఫ్ ట్రావెల్ తెలుసు అనేటువంటిది వాడు ఇచ్చిన మీనింగ్. ది పర్సన్ చెకింగ్ నో ది డిజైర్డ్ మోడ్ ఆఫ్ ట్రావెల్. ఓకే, ది పర్సన్ చెకింగ్ నో ది డీటెయిల్స్ ఆఫ్ పర్సన్ ట్రావెలింగ్. ఇది చెప్పలేంగా వాళ్ళిద్దరు ఒకరికొకరు పరిచయం అని మనకేమీ చెప్పాల. సో ఆన్సర్ ఇస్ వన్ అలోన్ ఇస్ సఫిషియెంట్. 98, if you want to increase your writing speed, use 0.7 pen. మనకి స్పీడ్ పెరగాలి అంటే 0.7 పెన్ వాడాలి అనేటువంటిది వాడు ఇచ్చిన అసంప్షన్. ఇప్పుడు ఇది మనకి జనరల్ గా నార్మల్ గా వచ్చేటువంటి టీవీ యాడ్స్ లో కూడా ఇస్తున్నాడండి. ఏదంటే 0.7 పెన్ అనేటువంటిది కనుక అబ్జర్వ్ చేస్తే స్పీడ్ గా రాస్తుంది అనేటువంటి పాయింట్ ఆఫ్ వ్యూలో వాడు ఇచ్చినటువంటిది. ఓకే, సో ఓకే, దెర్ ఆర్ డిఫరెంట్ టైప్ ఆఫ్ పెన్స్ అవైలబుల్. ఓకే, అది మనకు ఐడియా ఉన్నదే. ది పెన్ బీయింగ్ టోల్డ్ అండర్స్టాండ్ వాట్ ఈజ్ 0.7 పెన్. సో అండర్స్టాండ్ ఉంటేనే ఆ పాయింట్ చెప్పేది. సో ఆన్సర్ ఇస్ బోత్. నెక్స్ట్, ఇన్ ఆర్డర్ టు బిల్డ్ మోర్ స్పేస్ ఎక్స్ట్రా ఎఫ్ఎస్ఐ నీడ్ టు బి బాట్. ఓకే, సో మనకి ఎక్కువ స్పేస్ కావాలి అంటే ఎక్స్ట్రా ఎఫ్ఎస్ఐ నీడ్ అనేటువంటిది వాడు చెప్పాడు. అది ఎక్స్ట్రా ఉంటే మనం ఇది మనం బిల్డ్ చేయడానికి అవకాశం ఉంది. ఫస్ట్ వన్, ది పర్సన్ బీయింగ్ టోల్డ్ డస్ నాట్ నో ది మీనింగ్ ఆఫ్ ఎఫ్ఎస్ఐ. ఇప్పుడు ఆ మీనింగ్ తెలియకపోతే వాడు చెప్పడగా కరెక్ట్ కాదు. మోర్ స్పేస్ విల్ రెడ్యూస్ ది కన్స్ట్రక్షన్ కాస్ట్. మనం అది ఎలా చెప్పగలుగుతాం, వాడు ఇచ్చినటువంటి దానికి దీనికి రిలేషన్ అయితే లేదు. సో ఆన్సర్ ఈజ్ నైదర్. నైదర్ వన్ నార్ టూ ఫాలోస్ అండి. నైదర్ నార్ అంటే ఏం తీసుకోవచ్చు, ఫోర్త్ ఆప్షన్. లాస్ట్ వన్, లెట్ దెర్ బి ఏ సైన్ బోర్డ్స్ ఆల్సో ఇండికేట్ ది డైరెక్షన్స్ అండ్ ఇన్స్ట్రక్షన్స్. సైన్ బోర్డ్ ఈజ్ నథింగ్ బట్ ఎఫెక్టివ్ టూల్. సైన్ బోర్డ్ పర్పస్ ఏంటి అంటే చూడంగానే అర్థం చేసుకోవడం అండి. లెట్ దెర్ బి ఏ సైన్ బోర్డ్ ఆల్సో ఇండికేట్ ది డైరెక్షన్స్ అండ్ ఇన్స్ట్రక్షన్స్. అంటే మనకు సైన్ బోర్డ్ అనేటువంటిది విత్ రిలేటెడ్ టు డైరెక్షన్, విత్ రిలేటెడ్ టు ఇన్స్ట్రక్షన్, రెండింటి మీద ప్రిపేర్ చేసినటువంటిదండి. సైన్ బోర్డ్ కెన్ బి ప్రిపేర్డ్ వితౌట్ యూజింగ్ ఎనీ లాంగ్వేజ్. అది కన్ఫామ్ గా చెప్పలేము. సైన్ బోర్డ్ మీద లాంగ్వేజ్ ఉండొచ్చు, సింబల్స్ ఉండొచ్చు, పిక్చర్స్ ఉండొచ్చు, రకరకాలు ఉండొచ్చు అండి. సైన్ బోర్డ్ ఈజ్ ఓన్లీ ఎఫెక్టివ్ టూల్ టు ఇండికేట్ డైరెక్షన్స్. సో అది మనం డైరెక్షన్స్ ఏం చెప్పలేంగా, డైరెక్షన్స్ ఇన్స్ట్రక్షన్స్ రెండు ఉన్నాయండి అక్కడ. సో ఓన్లీ డైరెక్షన్స్ అని చెప్తున్నాడు, పనికిరాదు, ఇన్స్ట్రక్షన్స్ కూడా ఉండొచ్చు. సో ఆన్సర్ ఈజ్ ఇక్కడ ఇచ్చినటువంటిది కూడా నైదర్ నార్ తీసుకోవచ్చండి. ఇవి ఓవరాల్ మనకి ఇందుట్లో ఇచ్చినటువంటి క్వశ్చన్స్. పెద్దగా ఇబ్బంది పెట్టేటువంటి మోడల్స్ లేవు, కాకపోతే నార్మల్ మోడల్స్తో పోల్చుకుంటే కొంచెం డిఫరెంట్ మోడల్స్ ఉన్నాయండి. జాగ్రత్తగా వెరిఫై చేసుకోండి. ఓకే, థ్యాంక్ యూ.